సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఫోటోస్ బాయ్స్ అయినా కావచ్చు, గర్ల్స్ అయినా కావచ్చు, ఎవరిదైనా ఫోటోస్‌ని యాడ్ చేసుకోవచ్చు. ఎవరికైనా సెట్ అవుతుంది వీడియో. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్‌ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు సేమ్ ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో సెకండ్ థర్డ్ 3 ఫోటోస్ ఉంటాయి. ఒకటేమో ఎఫెక్ట్ వీడియో ఉంటుంది. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోండి. సో ఫస్ట్ ఫోటో దగ్గర దీన్ని పేస్ట్ వేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ వేసుకోండి. సో 3 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకున్నాముగా, అది వదిలేసి 4వ ఫోటో నుంచి పేస్ట్ వేసుకోండి. సో ఇక్కడ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ వేసి ఈ ఫోటో ఉందిగా 7 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని ఇక్కడ యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ బ్లింక్ అని ఉంటుంది. బ్లింక్ సెర్చ్ చేసి బ్లింక్ని మొత్తం పెంచుకోండి. సో బ్లింక్ ఖచ్చితంగా అవసరం దీనికి. సో ఈ ఫోటోని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3వ ఫోటో ఉంటుంది. లాస్ట్ ఇక 3వ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఉంటుంది కంటిన్యూగా. సో ఇక్కడ 8 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్. సో ఇక్కడ లాస్ట్ 11 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ కొన్ని ఫొటోస్ ఉన్నాయిగా 1 2 3 అండ్ 3 ఫొటోస్ ఉన్నాయిగా, వీటికి ఎఫెక్ట్ ఉండదు. దీనికి ఒక వీడియో యాడ్ చేసుకుందాం. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్లో టూ ఇక్కడ 2 లేయర్స్ ఉన్నాయిగా పైన, వీటిని రెండింటిని కాపీ చేసుకోండి. కాపీ చేసి పైనుంచి సెలెక్ట్ చేసి పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 8 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి 2 లేయర్స్. సో కరెక్ట్గా వచ్చేస్తాయి. మళ్ళీ ఇక్కడ 10 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో కొంచెం ఎక్కువ ఉంటాయి కదా, దీని వీడియో మీద టచ్ చేసి ఇక్కడ కట్ చేసుకోండి. సో కింద దానికి కూడా సేమ్ ప్రాసెస్ ఇలా కట్ చేసుకోండి. సో ఇప్పుడు మళ్ళీ ఇక్కడ 11 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఇక్కడ పేస్ట్ వేసుకోండి. సో దీనికి కూడా కొంచెం ఎక్కువ ఉంటాయి కదా, దీన్ని కూడా కట్ చేసుకోండి. సో ఇలా ప్రతిదానికి సేమ్ సింపుల్. ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. నా కోసం లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.